ދިވެހިރާއްޖޭގެ ރީތިކަން ދުނިޔެމަތީ ސުވަރުގެއެއް ގޮތުގަ ލޭބަލްކޮށް، ރާއްޖެ ވަރަށް ބޮޑަށް މަޝްހޫރުވެފައިވިޔަސް، ފަރުދާގެ ފުރަގަހުން ފެންނަނީ އެހެން މަންޒަރެއް. ބިއްދޮށުން ފެންނަ މަންޒަރުގަ މުޅި ރާއްޖެ ވަނީ ގޮނޑުވެ ކުނިގޮނޑަކަށް ވެފަ. ރަށްތަކުގައިވެސް ފުނިފުންޏަށް ކުނި، ކަނޑުމަތީގައިވެސް ކުނި، ފަޅުތެރޭގައިވެސް ކުނި، ރަށަށް ލައްގަނީވެސް ކުނި، ރަށުން ހޮވަންޖެހެނީވެސް ކުނި. މުޅި ދިވެހިރާއްޖެ ވަނީ ކުނިވެ ކުންޏަށް ބަދަލުވެފަ. ކުނީގެ މައްސަލަ ހައްލުކުރަން ކުރިން ދެއްކި ބަހަނާއަކީ އެކަމަށް ބޭނުންވާ ސާމާނާއި އާލާތް ހޯދަން ފައިސާ ނެތް ވާހަކަ. ރާއްޖެއަށް ގްރީން ޓެކްސް ތައާރަފް ކުރަން ޖެހުނީ އެހެންވެ. ގްރީން ޓެކްސް ތައާރަފް ކުރި ހަގީގީ ބޭނުމަކީ ކުނީގެ މައްސަލަ ހައްލުކޮށް، އެ އުނދަގޫތައް ހަނދާން ނައްތާލުން. ތިމާވެއްޓަށް ގެއްލުންދޭ، ވެށި ހަޑިކުރާ ކުނީގެ ވަބާއިން ތިމާވެށި ސަލާމަތްކުރުން. ގްރީން ޓެކްސްއާއެކު ކުނީގެ މައްސަލަ ހައްލުވާނެ ކަމަށް އުއްމީދުވެސް ކުރެވުނު. އެކަމަކު، ގްރީން ޓެކްސް ނަގަން ފެށިތާ 6 އަހަރު ވީއިރުވެސް ހަގީގީ މައްސަލައެއް ހައްލެއް ނެތް. ދިވެހިރާއްޖެ ގޮނޑުވުމުގެ މައްސަލަ އޮތީ ފެށި ހިސާބުގަ ނުވަތަ އެއަށްވުރެސް ގޯސްވެފަ. އެކަމަކު މިއަދުވެސް ބުނަނީ މި މައްސަލަ ހައްލުކުރަން ބޭނުންވަނީ ފައިސާ ކަމަށް. މީ ކިހާ ބޮޑު ސުވާލެއް؟ އަދި މީ ކިހާ ބޮޑު މައްސަލައެއް؟ މިދިޔަ 6 އަހަރު ލިބުނު ފައިސާއެއް ވީ ކިހިނެއް؟ އެ ފައިސާ ވީ ކޮންތާކު؟ އެ ފައިސާއިން ކުރީ ކީއް؟ ތި ގްރީން ޓެކްސް ފައިސާއިން އެއްވެސް ވަރެއްގެ އަނެއްކާ ތި ފައިދާއެއް މި ގައުމަށް ވެސް އަދި އިންޑަސްޓްރީއަކަށް ވެސް ކުރާ ކަމަކަށް ގަބޫލެއް ނުކުރޭ. އޭގެން ކުރާ ކަމެއް އަދި މިހާތަނަކަށް ނެތް އެއްވެސް ވަރަކަށް އެނގިފައެއް. ރާއްޖެއަށް ގްރީން ޓެކްސް ތައާރަފް ކުރީ އޮކްޓޯބަރު 2015ގަ. ފުރަތަމަ ގްރީން ޓެކްސް ނަގަން ފެށީ ރިސޯޓްތަކަށް އަންނަ ޓޫރިސްޓުންގެ އަތުން. ރިސޯޓްތަކާ ޓޫރިސްޓް ހޮޓާ އަދި ޓޫރިސްޓް އުޅަނދުފަހަރުގަ ޗުއްޓީ ހޭދަކުރާ މީހުންގެ ބޮލަކަށް ގްރީން ޓެކްސްގެ ގޮތުގަ ނަގަން ފެށީ ދުވާލަކު 6 ޑޮލަރު. އަދި ގެސްޓް ހައުސްތަކަށް އަންނަ ޓޫރިސްޓުންގެ އަތުން ދުވާލަކު 3 ޑޮލަރު ނަގާ. މި ޓެކްސް ނަގަން ފެށި އަހަރު އާމްދަނީއަށް 45 މިލިއަން ރުފިޔާ ލިބުނު. އަދި 2016ގަ 633 މިލިއަން ރުފިޔާ ލިބުނު. އަދި ޖެހިގެން އައި 2017 ވަނަ އަހަރު މިއަދަދު 693 މިލިއަން ރުފިޔާއަށް އުފުލުނު. 2018 ވަނަ އަހަރު 810 މިލިއަން ރުފިޔާއަށް އެރި. އަދި އެންމެ ފަހުން 2019 ވަނަ އަހަރު ރެކޯޑް އަދަދަކަށް ޓޫރިސްޓުން އައުމުން ގްރީން ޓެކްސްގެ އާމްދަނީ ވެސް 851 މިލިއަން ރުފިޔާއަށް އުފުލުނު. ކޮވިޑް 19ގެ ސަބަބުން އަހަރުގެ ބޮޑުބައި ޓޫރިސްޓުން އައުން ހުއްޓިގެން ދިޔަޔަސް، މިދިޔަ 2020ގަ ވެސް ގްރީން ޓެކްސްއަށް 351 މިލިއަން ރުފިޔާ ދައުލަތަށް ވަތް. ވޭތުވެދިޔަ 6 އަހަރު ތެރޭ ގްރީން ޓެކްސުން ދައުލަތަށް އާމްދަނީ ގޮތުގަ ލިބުނު އަދަދު 3 ބިލިއަން ރުފިޔާއަށް ވުރެ މަތި. ރައްޔިތުން އަހަނީ މި ފައިސާ ކޮބާހޭ؟ ހުރީ ކޮންތާކުހޭ؟ ކުރީ ކޮންކަމެއްހޭ؟ ފުރަތަމަ ކަމަކީ، ގްރީން ޓެކްސް ކޮބާހޭ؟ ކޮންތާކަށްހޭ ދަނީ؟ އަނެއް ކިހިނެއްހޭ ތި ބޭނުން ކުރަނީ؟ އަހަރުމެން މިސާލަކަށް އަހަންނަކީ ވެސް ހަމަ ގެސްޓް ހައުސްއެއް ވެސް ގެންގުޅޭ މީހަކަށް ވެފަ. އަހަރެން ކޮންމެ ބެޑަކުން އެބަ ޕޭ ކުރަން 6 ޑޮލަރު. ކިހިނެއްހޭ ކޮބާހޭ އެއްޗިހި ކޮންތާކަށްހޭ ދަނީ؟ މީރާއަށްހޭ ދަނީ؟ މީރާއިން ކޮންތާކަށްހޭ ދެން އެއްޗިހި މި ފޮނުވަނީ؟ ދޯ މީ ވާހަކަ ރައްޔިތުންނަށް އެނގެން ޖެހޭ މައުލޫމާތެއް މަށަށް ބޮޑަށް ހީވަނީ. ގްރީން ޓެކްސްގެ ފައިސާއިން ހެދި ގޮތުގެ ކުޑަ ތަސްވީރެއް ގްރީން ފަންޑު ރިޕޯޓް ހާވާލުމުން ފެނޭ. އެ ރިޕޯޓުން ފެންނަ މައިގަނޑު ހަގީގަތަކީ، ތިމާވެށީގެ މައްސަލަ ހައްލުކުރަން ގެނައި ގްރީން ޓެކްސްގެ ފައިސާ ބޭނުންކުރަނީ އެ މަގްސަދު ހާސިލް ކުރަން ނޫންކަން. ފައިސާއިން ހެދި ގޮތުގެ ރަނގަޅު އޮޑިޓެއް ވެސް ނެތް. މިދިޔަ ނޮވެމްބަރު މަހާ ހަމަޔަށް ގްރީން ފަންޑުގެ ބެލެންސްގަ ހުރީ ވެސް 845 މިލިއަން ރުފިޔާ. މި ފަންޑުން ހަރަދުކުރަނީ ފެނަށްޖެހޭ ރަށްރަށަށް ފެން ފޯރުކޮށްދިނުމާ، ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކުރުން ފަދަ ކަންކަމަށް. މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ގެސްޓް ހައުސްތަކުން ކޮންމެ އަހަރަކު ވަރަށް ބޮޑު އަދަދެއް ގްރީން ޓެކްސްގެ ގޮތުގަ ދެއްކި ނަމަވެސް، އެރަށްރަށުގަ ކުނި ރައްކާތެރިކޮށް ނައްތާލެވޭނެ ނިޒާމަކަށް ހަރަދުކޮށްފައެއް ނެތް. ފަސްޓް ވޯލްޑް ގައުމުތަކުން ގިނަ މީހުންނަށް މި އާދެވެނީ. އަންނައިރު އެމީހުންގެ ގައުމުތަކުގަ މިއެއްޗިހި މެނޭޖް ކުރާ ގޮތާ މިހާ ކުޑަކުޑަ ކުދިކުދި ރަށްރަށުގަ އަދި މައިކްރޯ ލެވެލްގަ މިކަންތައް ނުކުރެވެން ޖެހޭ ސަބަބު އެމީހުން އަހަރުމެންނަކީ އެމީހުންގެ މި އިންސްޓްރަކްޓަރުން ގޮތުގަ ނޫނީ ސާފް ގައިޑުން ގޮތުގަ ނޫނީ ފޮޓޯގްރާފަރުން ގޮތުގަ އަހަރުން ދިވެހިން ވީމަ އަހަރުމެންނަށް މި އަންނަނީ ސުވާލު. އަހަރުން ވަރަށް ލަދުގަނޭ އަހަރުމެންގެ މި ވެރިންނަށް ތީ ބަޔަކަށް މިކަން ނުކުރެވެނީ އެދޯ. ޓޫރިޒަމް ދާއިރާއިން ގްރީން ޓެކްސްއަށް މިލިއަނުން މިލިއަނުން ފައިސާ ދައްކާއިރު، ކޮންމެ ރިސޯޓެއްގަ ކުނި އަންދާނެ ވަސީލަތް އެ ރިސޯޓުން އަމިއްލައަށް ގާއިމްކުރަން ޖެހޭ ދަރަޖައަށް މައްސަލަ ދިޔުމަކީ، ސަރުކާރުގެ ބޮޑު ފޭއްޔަކުން ފެއިލްވުން. ކުންޏާ ތިމާވެށީގެ ނަމުގަ ދޮގެއް ހެދުން. ރިސޯޓްތަކަށް ޖަމާވާ ފުޑް ވޭސްޓް ކަނޑަށް އޮއްސާލުމަކީ ދެރަކަމެއް. ރިސޯޓްތަކަށް ޖަމާވާ ކުނި ރައްކާތެރިކޮށް މެނޭޖް ކުރެވޭނެ ވަސީލަތް ދެކޮޅު ޖެހޭ ވިޔަފާރި މޮޑެލްއަކަށް ހިންގޭނެ މަގެއް ކައިރި ރަށްރަށުގަ ނެތުމަކީ ލަދުގަންނަން ޖެހޭ ކަމެއް. މުޅި ދިވެހިރާއްޖެއަށް ޖަމާވާ ކުނި މެނޭޖްކޮށް އަންދާ ނައްތާލެވޭނެ މެޝިނަރީއާ އާލާތް ދުނިޔޭގެ ބާޒާރުގަ އެބަހުރި. ޕްލާސްޓިކް ފަދަ ބާވަތްތަކަކީ ރީއެކްސްޕޯޓްކޮށްގެން މިލިއަނުން ފައިސާ ގައުމަށް ވެއްދެން ހުރި ކަންކަން ކަމަށް ރަނގަޅު ދިރާސާތަކުން ދައްކާ. ކުނި ބޭރުކޮށްގެން ގައުމަށް ފައިސާ ވެއްދެން އެބައޮތް. އެކަމަކު ކުނި ފުންޏަށް ހަދާނެ ގޮތެއް، ކުނި ފައިސާއެއް ބަދަލުކުރާނެ ގޮތެއްވެސް ދިވެހި ސަރުކާރަކަށް ނޭނގެ. ބައެއް އެހެނިހެން ރަށްރަށުގަ އަޅުމެންނަށް އެބަ ފެނޭ ހަމަ ވަރަށް ބައިވަރު ޕްލާސްޓިކް ފުޅިޔާ، އެލުމިނިއަމް ދަޅާ، މިތަކެތި ހަމަ މޫދާ، މި ބީޗުތަކުގަ އަތިރިމަތީގަ އުކާލެވިފަ ހުންނަތަން ވެސް. އެހެންނަމަވެސް މިތަކެއްޗަކީ އަސްލު ހަގީގަތުގަ އޭގެ އިކޮނޮމިކް ވެލިއުއެއް ހުރި އެއްޗެއް. ރާއްޖޭގަ ވައި ނުސާފު ސިނާއީ ރަށް ތިލަފުށިން އަރާ ދުމުން މާލެ ސަރަހައްދު ދުވަހަކު ސަލާމަތެއް ނުވޭ. އެކަމަށް ބޭނުންވާނެ ކުޑަ އިންސިނެރޭޓަރެއް ހޯދަން ވެސް ޖެހެނީ ބޭރުގެ އެހީއެއް އާދޭސް ކުރަން. ރާއްޖެ އަންނަ ޓޫރިސްޓުން ކޮންމެ ދަތުރެއްގަ ދިވެހިންނަށް ދުވާލަކު 6 ޑޮލަރު ދީފާ ދަނީ ދެން އެމީހުން އަންނަން ވާއިރަށް ކުނީގެ މައްސަލަ ހައްލުކޮށްދޭށޭ ބުނެފަ. އެމީހުން ބޭނުންވަނީ އެ ފައިސާއިން ކުނީގެ މައްސަލަ ހައްލުކުރަން. އެކަމަކު ސަރުކާރުން ބުނަނީ މި މައްސަލަ ހައްލުކުރަން އަދިވެސް މަދުވަނީ ފައިސާ ކަމަށް. ސުވާލަކީ، 6 އަހަރު ތެރޭ ލިބުނު 3 ބިލިއަން ރުފިޔާ ކޮބާހޭ؟ މައްސަލަ ހައްލު ނުކޮށް އެ ފައިސާއިން ކުރީ ކީއްހޭ؟